เพิ่นเดินมาทำน้ำหยาดเนาะ น้ำหยาดตลอดปีเลยเนาะ นี่ อยู่นี่แบบว่าเป็นหินโยดลงมาเนาะ โอ้ หลายร้อยล้านปีเนาะ สังเกตเบิ่ง โยดออกมานี่เป็นแบบรูปพระรูปอิหยังก็มีหมดเนาะ โอ้ เพิ่นชวนเข้าไปในเนาะ แต่บ่มีไผเข้า สบายดีทุกคนเนาะ มื้อนี้บ่าวเคนสิพาทุกคนไปเบิ่งถ้ำเนาะ ก็คือมานำยาถ่านเพิ่น ยาถ่านเพิ่นให้พามาว่าไปเบิ่งถ้ำ ตอนนี้จีนสิบุกรุกเอาดินประชาชนแถวนั้นเนาะ เพราะว่าเขาซื้อมาจากรัฐบาลแล้วเนาะ เขาสิมา ดุดขุดค้นออกหมดเนาะ เดี๋ยวนี้เลยมีเจ้าหนึ่งเนาะ เจ้าของเพิ่นเลยบ่ยอมเนาะ ก็เลยมอบให้ทั้งพระพุทธศาสนาเนาะ ก็เลยสิพาไปเบิ่งเนาะ ยาถ่านเพิ่นก็ชวนมาพาเพิ่นไปเบิ่ง แบบว่ามอบให้ยาคูนะ ก็เลยแบบบ่ต้องให้จีน ถ้าบ่มอบให้อันยาคูเฮ็ดบ่อนปฏิบัติธรรมแล้วจีนสิเอาหมดเนาะ ก็เลยยาพ่อเขตเมืองนี่ก็รวมเดียวแล้วก็ไปเบิ่งเนาะ เดี๋ยวเฮาไปเบิ่งว่ามันเป็นแบบใดเนาะ จีนสิเอาหมดเนาะ จีนสิเอาหมดก็เลยต้องได้เอาเนี่ยพอมาต่อต้านเอา โอ้ ดุด ทีมงานเนาะ ไปเป็นขบวนเลยเนาะ เพื่อไปเบิ่งบ่อนที่ว่าปฏิบัติ แนวใดหนักหัวเอ้ย ฮอดนี่มันสิหนักครับล่ะ ยังไกลเติบบ่นี่ แท้ๆ ได้อันทางน่ะ บ่เครื่องออกไปแล้วบ่เฮา กกไม้เนาะ รถจกดุดลงหมดแล้ว ย่างไปย่างอีก ยัง ตามหลังอีก ท่านเพิ่น ท่านอาจ ท่านนำเมือง หลวงปู่ ก่อน โอ้ ย่างมาเนาะ มันแดดไกลพอสมควร พุ้นแหละ บ่อนจุดหมายปลายทางก็อยู่หว่างผาพุ้นแหละเนาะ เบิ่งเนาะ จีนมันเฮ็ดมันดุด มันเฮ็ดเป็นเส้นทางไปก่อนแล้วนี่ น้องรถแมคโครยังกำลังจกอยู่เนาะ เอาลงเบิดป่าไม้ จักเขาสิเฮ็ดอิหยัง แดดย่างมาก็เหงื่อไหลไคลย้อยเนาะ ยังบ่ฮอดเทื่อ เดี๋ยวค่อยย่างไปเรื่อยๆ แล้วก็มาฮอดครึ่งทางเนาะ มีใช้ได้สัญญาณ 3G มี ถามเบิ่งก็ผู้เชี่ยวเขาถามมาบ้านบ่ ถามมาแม่เลย อะไรเมือง อยู่หลังพุ่นแม่ท่าน บ่ว่าแล้ว บ่ว่าแล้ว จะเพิ่นสิเข้ามา ไป เมื่อย นั่งอยู่พุ่น กำลังทยอยมาเนาะ ทีมงานจากเมืองเฮา น้ำเย็นๆ น้ำในเด้ น้ำใน น้ำใน น้ำ น้ำ ย่างมาฮอดทางเข้าแล้วเนาะ ตอนนี้กำลังสิหดเชือกเข้าไปเนาะ อยู่พุ้นแหละ ถ้ำเพิ่นว่ามีถ้ำอยู่พุ้น เพิ่นสิมาเฮ็ดบ่อนปฏิบัติธรรมเนาะ ย่างมาก็แดดขนาดมื้อนี้เนาะ จับได้เลย ปึ๊บลงนั่นเลย เออ เข้าไปเบิ่งเนาะ เดี๋ยวเข้าไปเบิ่งนำกัน ว่าเจ้าของ เจ้าของเกาะ เดี๋ยวเรา เพิ่นจะนี่เลยว่าเพิ่นยังใหม่เลย พระบ่เป็นหยัง พระรอด คนบ่รอด ธรรมดาจุนี่รอดตรงนี้จุนี่ อันนี้บ่ไหวแล้วได้ นั่งอีกแล้วได้ เอาทำนี่ท่าน เขาก็เลยได้เหรอ เอาประมาณ ใกล้สิฮอดแล้วเนาะ ทางเข้าไปมันก็ยังฮกแหน่ เพราะว่ายังบ่ทันมีคนทางเนาะ กำลังมาสำรวจเบิ่งว่าเพิ่นสิสร้างเนาะ บ่อนปฏิบัติธรรมของเมืองยมราชเนาะ เพิ่นว่ามันมีถ้ำเนาะอยู่ไหน เดี๋ยวเข้าไปเบิ่งนำกัน ถ้ำใหญ่ถ้ำน้อยเนาะ บ่ เจ้ามานำครูบาบ่ มานำยาถ่าน ทองคำ โอ้ มีน้ำข้าวอีกบ่นี่ จงบ่ได้แล้ว ส่ง ไปเลยแล้ว แบบนี้ เลย ปล่อยเลย โอ้ มีน้ำอีกเนาะ ยังเลยแหละ อ๋อ ข้ามน้ำอีกเนาะ โอ้โห ทางไปเนาะ ลุยน้ำเลย แดนลำบาก ว้า ยังไงก็ใจสู้ อยู่แบบนี้แล้วมันยังจิตใจสงบเนาะ บ่อนปฏิบัติธรรมก็ต้องลึกลับแบบนี้แหละ คนบุญต้องมาแบบนี้ เออ คนบุญน่าจะมาถึงอยู่นะ คนบุญฮอดที่ใด คนบ่บุญมาฮอดไป คนบ่มีบุญมาบ่ฮอด เป็นคนมีบุญได้นี่ มันเป็นลมกลางทาง โอ้ เส้นทางเนาะ กว่าสิฮอดปากถ้ำ นี่เนาะ โฮงถ้ำใหญ่ดีอยู่เนาะ โอ้ ลมพัดเย็น รู้สึกว่าเย็นขนาดเนาะ นี่เนาะ ทีมงานพระสงฆ์นี่ก็ทั้งคณะเมืองเลยเนาะ เนาะ ถ้ำถือว่าใหญ่ดีเนาะ เบิ่งหินเนาะ นี่เนาะ บ่อนเพิ่นสิเฮ็ดบ่อนปฏิบัติธรรมเนาะ อยู่นี่เนาะ เพราะว่ายามฝนเนาะ มันก็มีน้ำ ถ้าเป็นยามแล้ง ยามแล้งน้ำอาจจะบ่มีเนาะ เนาะ เป็นกีบเป็นอะหยังเนาะ ธรรมชาติ ถือว่ากว้างเนาะ ถ้ำนี่กว้างสวยงามเนาะ เบิ่งเนาะ หินโยดลงมาเนาะ โอ้ หินโยดลงมา โอ้ แบบโยดลงมาหลายพันปีเนาะ น่าอัศจรรย์อีหลี ป่งลงมาเลยเนาะ คือเดียวง่าไม้นี่ แค่เป็นหินเนาะ โยดลงมาคือง่าไม้เลยเนาะ นี่เนาะ เป็นโยดลงมาแบบนี้เนาะ โอ้ สังเกตเนาะ ถ้ำนี่มีฮูเข้าบ่นี่ เฮา เลิกบ่นี่ ฮะ มีฮูเข้าบ่ นี่เนาะ มีฮูเข้า โอ้ หลายร้อยล้านปีเนาะ ทางเทิงนี่ได้จังมันมีฮูขึ้นอยู่นี่ นี่เนาะ สวยงาม น้ำนี่หยาดตลอดเนาะ ลงมาได้ไสวะ เออ ทิ้ง โอ้ โต คักเนาะ แม่นหยังอะนะ โคโลอยู่นะ แม่นหยังนะ โคโลอยู่นะ หินบ่ โอ้ เนาะ ทางนี้ได้แล้วเนาะใหญ่ เออ ทางลูกทางหลานนี่แหละ เขาว่า เออ ก็ 10 ปี 20 ปี หรือว่า 100 ปี 1,000 ปี ก็บ่ฮู้บ่เห็น มามื้อนี้ก็ว่ามื้อทันมาชอบผู้ประกอบบ้านงาม ผู้งามผู้กล้ามีเสียงกันหา พร้อมด้วยอาหารหวานคาวและหมากไม้หมากตอกไว้ มีน้ำดื่ม มีลายมุงลายตา มาแล้วมาขอสักการะบูชาแก่บุญแก่คุณ คุณเป็นคุณ ทางหลวงปู่ ขึ้นไปทางหลวงปู่ ทางพระเจ้าเป็นผู้ปกปักรักษา ในบ่วงน้ำบ่วงปลา หรือว่าเจ้าถิ่นเจ้าทาง เจ้าดินเจ้าดอน เจ้าดินเจ้าหญ้า เจ้าภูเจ้าผา เจ้าถ้ำนี่แหละ ถือว่าเป็นถ้ำ ถ้ำหยัง ถ้ำน้ำยา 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 วัดนาซาบ่ เออ วัดนาซา ถ้ำน้ำยา ดงกระแสน วัดนาซา ถ้ำดงกระแสนบ่ เออ ถ้ำดงกระแสน ถ้ำดงกระแสน ดงกระแสน ถ้ำน้ำยา วัดนาซาอยู่นี่ วัดนาซา เออ แต่กี้แต่ก่อนก็บ่แม่นแล้ว ก็บ่ได้ฮู้เป็นประวัติคร่าวๆ คร่าวๆ แต่ว่า วัดนาซาอยู่ถ้ำดงกระแสนบ่ อยู่ถ้ำดงกระแสนนี่ แต่กี้ก็ว่าบ่แม่นคนบ่แม่นผู้ แต่ว่านี่เป็นประวัติศาสตร์ร่องรอย ผ่านมาทั้งลูกทั้งหลาน ก็ถือว่ากำลังฮ้องยุคใหม่สมัยใหม่ ยุคนี้สมัยพัฒนา สมัยหมู่สมัยเมือง ก็ว่า เออ ทั้งบุญคุณพ่อแม่ครูบาอาจารย์ วัดนาซา หรือว่าเจ้านาซานี่แหละ ยังเป็นบุญเป็นคุณ หรือว่าชื่อถิ่นชื่อถ้ำ ให้ลูกให้เต้า ให้ลูกให้หลาน ให้บ้านให้เมือง อยากให้มั่งให้เมือง ให้ลูกพุทธ ให้กับหมู่ดูกับตา หรือว่าให้ทุกบ้านทุกเมือง ตัวรักษาลูกหลานลูกหลานก็ได้มาเป็นหมู่ดูกับตา ทั้งเจ้าพระสงฆ์ที่ปรึกษาทั้งหมดนี่แหละ ทั้งหมดท่านก็ว่าให้สมเหตุสมผล สมมาพาควร อันใดที่เหมาะ อันใดที่สม ก็ว่าให้ถืก ว่าให้ช่วง บ่ตกขม่าผ้าใจ ทั้งเจ้าทั้งหลาน ทั้งบ้านของข้าเจ้าและมานี่ก็แม่นว่ามา จะมายับมาย้ายใส่สวย แล้วจะมาขอบุญขอแย่ง มาขอวัดภาษี ถ้าเป็นไปได้เนาะ ทั้งบ้านทั้งเมือง ทั้งภายในกับภายนอกก็แล้ว ถ้าว่ามันเหมาะสม ถ้าว่า โอ้ ทางวัดนาซายังเป็นบุญเป็นคุณ ยังเป็นเจ้าถ้ำเจ้าหมู่อยู่ว่า ปกปักรักษาเจ้าถิ่นเจ้าทาน หรือว่าบางบท หรือว่าบ่อนศักดิ์สิทธิ์ต่างๆ นั่นแหละ ถ้าว่า โอ้ เฮ็ดได้ตาเฮ็ดว่าเมืองยมราช ท่านอย่างให้เมืองน่ะก็ให้สมมาพาควร เบิ่งอะไรก็ให้ คือเฮ็ดได้ก็ให้ออก เบิ่งกับดู ดูกับตา ให้มันคือการบางคนต่างกัน มันเจ็บบนเรือ ข่าวทางนี้ ดูการดูข่าว ขอเดียวขึ้นเป็นพระเจ้า เจ้าที่เจ้าทาง บ่ให้ว่าให้ลูกหลานมานี่ บ่ให้ว่าตกขม่าผ้าใจได้ ไปใส่มาใส่ก็แจ้งกัน ดาวข่าวปานนี้ผู้ใดอันนี้เนาะ ขอเพิ่งพาเองได้ บ่แม่นว่าลูกหลานมาให้มายากได้ จะมาเบิ่งมาแยง แล้วก็มาบูชามีขนาดแก่มีดูงามวันประเสริฐน้องน้องมาล่างหมดแต่ปลาแล้วเจ้ายังลงไฟยังลอยก็แตกทุกแรงยังมาคารวะคุณคุณทำคุณคุณทำคุณประจำพระเจ้า เจ้าถิ่นเจ้าทาน เจ้าดินเจ้าดอน เจ้าดินเจ้าหญ้า เจ้าภูเจ้าผาเจ้าถ้ำนี่แหละ ขอให้เมืองอยู่ดีมีแฮง พ่อแม่เฒ่าแก่เด้อ ให้ได้สมบัติพัฒนา สาธุ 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 ขอเพิ่นขอวานใส่ลูกตาลลูกดอกนี่เด้อ ขอให้โชคขอให้ชัย ต่อไปได้บ่มีบ่ทำ เพิ่นเดินมาทำน้ำหยาดเนาะ น้ำหยาดตลอดปีเลยเนาะ นี่ อยู่นี่แบบว่าเป็นหินยูดลงมาเนาะ โอ้ หลายร้อยล้านปีเนาะ สังเกตเบิ่ง หยดออกมานี่เป็นแบบรูปพระรูปหยังก็มีหมดเนาะ โอ้ เพิ่นชวนเข้าไปในเนาะ แต่บ่มีไผเข้า ที่มามื้อนี้เนาะ ก็หลายพอสมควรเนาะ ไปบ่ฮู้ทีนี้อะ ต่อไปนี่จะมันหลายไปถึงไหน มีหมด คนดังไฟจะมาได้นี่ คนมา เท่านั้นแหละ มันบ่มีผู้เห็นหุ่งเด้ พาเขาเจ๊งเอา เจ๊งเอา พาบ่เห็นหุ่งบ่ ใส่ก็ใส่ปลาเด้อนะ ใส่ปลา หลังจากที่เฮาได้เข้ามาเนาะ ใช้เวลาก็เกือบชั่วโมงเนาะ บัดนี้ก็ได้กลับแล้วเนาะ บัดนี้มาสำรวจเบิ่งก็ เพิ่นก็ได้พากลับเลยเนาะ พากลับแล้วบัดนี้เนาะ ยังบ่ฮู้มื้อใดเพิ่นสิมาอีกเนาะ บัดนี้ไปกลับบัดนี้ ขอจบคลิปไว้เพียงเท่านี้เนาะ เดี๋ยวเพิ่นเคลื่อนไหวแบบ เพิ่นสิมาเฮ็ดสร้างไว้อยู่นอกพุ้นเนาะ คลิปนี้ก็ขอจบไว้ส่ำนี้เนาะ